মাইজিরে ইনো একলা থইয়া তো লাভ নাই, আমরা ইনো তিনো ভাই থাকি, ইনো মাইজি কেনে একলা থাকতা। তখন অতার লাগিও আপনার তারারে তুকাইরাম, কিতা করতাম, মাথায় তো করার না, মাইজি পুরা দুর্বলতা ভাইসাব, পুরা দুর্বল, স্মরণ শক্তি একদমও নাই অইযার আস্তে আস্তে। মাইজির তো, মাইজি যেটা মাতরা, মাইজি তো লরম অইগেছইন, লরম অওয়া বাদে, মানে মাইজি তো অতদিন ধরি আছলা, তাইনর বড় ঘর আছলা, ঠিক আছে? ইনো আমরা গেছি তিনো ভাই, সব সময় গেছি, আইছি, সকলতাউ ঠিক আছে। মানে মাইজির বয়স অইগেছে, স্মরণ শক্তি আগর লাখান নাই। না। চলন সহিও নাই, চলতা উলতা পারা না ঠিক মতো। না। মানে মাইজিরে আমার লগে রাখরাম আইনা। তো মাইজি যে সময় একটু স্মরণ শক্তি একটু বালা আছিল, মাইজি আমারে কইছইন রে পুত, ও বড় ঘর অখান বেচস তে বেচিলাইস তুই, আর নাইলে তুই রাখস তে রাখ, রাখিয়া রেন্ট ইখান দিলাইস দিয়া, যেগুন পাস অগুন তুই তো নিবে নে। ইতা কিতা কস রে কামিল? তো আমি চিন্তা করছি ঘর ইখান বেচিলিমু, ইখানো রাখিয়াও লাভ নাই, ঘর ইখান বেচিলিমু, বেচিয়া ই টেকা আমি আমার অন্য মন্তেদি লাগাইয়া বিজনেস উজনেস কিচ্ছু করমু। ইখান তোর না কিতা খালি? তো ইখান কার, তুমরার না কিতা? ইখান তো মাইজে কইছইন, বাবাজিয়ে কইয়া গেছইন ইখান, মানে ইখান আমার এত্তা, কেনে মাইজে বেশি আমারে মায়া করইন, এরপরে বাবাজিও আমারে বেশি মায়া করইন। আর আমি মাইজিরে তো আমিও খেয়াল রাখি বেশি বা, তুমরা কই রাখো? ইতা কিতা মাতো বা? বিয়া করি করি তুমরা লাগি আলাদা করো। দুই ভাই। কিতা মাতো বা? কামিলে, ও ভাইসাব, ই কামিলে কিতা মাতো বা? আমি তো বুঝি না, আরে শুয়েব, লাগে এর, এ মনে হয় কুনু মিঠা গুল্লি উল্লি খাইছে কুনু। ইতা কিতা মাতো বা কামিলে? এ বাবাজিয়ে লইছইন ঘর চাইরখান। চাইরখানর মাঝে তুই শুয়েবরে দিলা এখান, আমারে দিলা এখান, কামিলরে দিলা এখান। আর কইলা যেনে আমার ঘর ইখানো, মাইজির কথা কইলা যেনে থাকবা, মরবার আগ পর্যন্ত তানর মায়ার ঘর ইখান। আর ভবিষ্যতে যদি মাইজির কুন্তাও অয়, আব্বা, বাবাজি তো আর গেলাগি। এখন তাইন তো আর কুনু উইল লেখিয়া দিয়া গেছইন না। তো আমরা তো তিন ভাইয়ে তিনো বাট, যেখানো বাবাজির সম্পত্তি আছিল, তিন বাট করিয়া নিরাম। এখন যেহেতু দুইজনে তো দুই ঘর নিলাগি বা, দুইজনে দুই ঘর নিলাগি, আমি নিলাম এক ঘর। তিন ঘর অইগেছে, এক ঘর বাকি রইছে। এখন এক ঘর বাকি রইলে তো আমরা তিনো ভাই এটা ভাগ করিয়া নিতাম। তে তুই একলা কিলা নিবা কি তুমরা ভাগ কইরা? মাইজে ইখান কইছইন রে পুত, ইখান তোরে দিলাইছি আমি। এ মাইজে কইলে অইবো নি খালি? মাইজি থাকইন নি কেন ঘরর মাঝে, তো তুমরা থাকরায় নি কেন? মাইজির মাথায় কাম করে না, স্মরণ শক্তি বিচারি ও খাইনু বেটি ভুলি যায়, ওষুধ কোন খাইছি না, ভাত খাইছি ও কিতা মাতো, ও কিতা মাতো? মাইজি যে সময় সকলতা বালা আছিল, ও সময় মাইজে কইছইন রে পুত, ইখান তোরে দিলাইলাম। ইতা তুমরা তো ইউজ না, ইতা আমি, এই শুয়েব, তুই হুনছত নি কুনুদিন? আমি ইতা তো হুনছি না কুনুদিন। এ তোর মতে মতে কইলে অইবো নি? বাপর সম্পত্তিত আমরা তিনো ভাইয়ে পাইমু হক। তুই নিয়া, তুই এখন কইরে মাইজিরে রাখলে, যদি তুই কস তুই কিন্না বেচিলিতে পারবে, ইতা করতে পারবে, তে আমি আর নিমুনে মাইজিরে, আমি একলা বেচিলাই, মানবে নি? তুমি অনে কইলে অইবো নি? অতদিন তুমি মাইজিরে রাখছো নি নিয়া? এই সময় তুমি তুমার বউ লইয়া, সংসার লইয়া তুমরা বিজি। মাইজুম ভাই তাইন বউ লইয়া, সংসার লইয়া বিজি। ইয়া আল্লাহ, ইয়া আল্লাহ। তুমি নিয়া রাখছো নি অতদিন মাইজিরে ইলা? আমি তো করলাম মাইজিরে, ডাক্তারো নেরাম, যেবলা যেতা লাগে আমি ওতা করাম। তুমরা কত করছো নি? অনে ঘর ইখান কইছইন আমারে মাইজে, বুলে, "ই যে এখান বড় ঘর আছে, ইখান তুই নিবে কিনে?" অনে যে দেখছো ঘর ইখান, অনে দাম অই গেছে 400,000 পাউন্ড, অনে তুমরা দুই ভাই আইছো, ইখানো ভাগ নিতায়। এ ভাগ তো আমরা পাই না নিবে, তুই কিতা মাতস? ই কিতা মাতস রে কামিল? তুই ঠিক আছত নি বে? আমি আমার ঠিকও মাতরাম, ইখানো মাইজে আমারে দিয়া গেছইন, মাইজেও আমার গেছে থাকরা। ইখান আমি আমার বেচমু। না রে, মাইজির মাথায় কাম করে না, শরীর খারাপ, তুই মাইজিরে ইনো আনস কেনে? তোর ভিতর তো ঠিক না লাগে, তুই যেখান মাতরে, ইখান তোর মাতরে। হুনো রে ভাইসাব, হুনো, অনে চিল্লাইয়া তো তা মাতা অইতো না, মাইজেও লাগা রুমো ঘুমো, বুঝছো নি কথা? মাইজে কইছইন, "এ পুত, ই ঘর তুই তোর বেচিলাইস, বা তুই রেন্টি দে, বা যেতা কর ইখান তোর দিলাইছি।" ইখান মুখে কইয়া গেছইন গি আমারে। অনে তুমরা যদি আইয়া ইনো বেড়াছেড়া করো বা, আমি কিতা করতাম? এ ফুলমালা, তোরে কইলাম যেনে আমি ভাইয়াইন্তর লগে দিতাম না নিবার কামিলরে একলা। একলা নিবো গিলা। বাপর সম্পত্তি আমরা তিনো ভাইয়ে পাইনি। অত বাড়াইছে। ও শুনি, মাত বাড়ারও। ও বউয়ে দিছইন ইঞ্জেকশন দিয়া, ও আইছইন অনে, ও বউয়ে ইঞ্জেকশন দিত কিতা বে? আমরা তিন ভাই বাপর সম্পত্তি তিন ভাইয়ে ভাগ করিয়া নিতাম। তুই একলা নিতে গিয়ে লাগি। ইতা কিতা মাতে বাবা, ইসা? আমি একলা নিতাম না নি আমি। তুই একলা পাস নি, পাইলে না নিতে। তে আমারে দিছইন তে মাইজে কেন, আমি পাইমু না নি বা? তুমরা কই মাইজে লেখাপড়া দিছইন না কিতা? এখন মাইজের মাথা কাম করে না। ওষুধ একবার খাইলে দুইবার ভুলিলাইন। শুয়েবে অতদিন ধরি মাইজিরে রাখলো 2-4 দিন ধরি। হে তো এর লাগি আইও আমরারে ফোন করে। এখন তুই মাঝেদি উঠিয়া কস যে না, মাইজি আমারে 2 দিন রাখিয়া কি জাত আহ্লাদ বাড়ছে তুমরার অনে? তুই তুকাইছিলে নাই যে আমি ফোন করি তুকাইরাম সবরে। হ্যাঁ? তুমি তো অনে স্বার্থে তুকাইরায় বা, তুমার অনে কত অইলো ঘর ইখান 400,000 পাউন্ডে বিক্রি অইযিবো, ইখানর পয়সা তো আমি পাইতাম অইবো, অনে অউ অটার লাগি তুমি তুকাইরায়। এ আমি বুঝি না কুনতা। আমি, তুই যেতা কস তা কস, ইতা বুঝি না। ঘর বাবাজিয়ে কিনছইন, যদি ঘর বেচা অয়, তে আমরা তিনো ভাইয়ে ভাগ করিয়া নিমু। আর ইটা অইলো আমার সিদ্ধান্ত। এবলা তুই কিতা করতে না করতে, ইটা আমি তুমরা কইলে অইতো নায়। আমি ভাই ই ঘরর কুনু ভাগ আপনারারে দিতাম নায়। অখান মনো রাখো। ইয়া ভাইসাব, কিতা কইলো রে বাবা, ইটা আমরা আইন মতো, দরকার অয় আইন মতো, আমি আর শুয়েব আইন মতো ব্যবস্থা নিমু। যাও, দুইও ভাই, তুমরা কই যাইতায়, আইনো যেখানো যাইবার যাও। ইটা আমি দিতাম না। ইটা তো চিন্তা করিস না, ইটা আছে। ইটা শেষ, শেষ। মাইজে আমার নামে এমনে দিয়া আরছইন ইখান। ইটা শেষ। কিতা কইবে? মাইজে এমনে তোর দিলাইছইন, কিতা লেখে দিলাইছইন নি? এ না কিচ্ছু করি নিল, টিপা বইয়া লই নিল নি? ইটা টিপসই শেষ, ইটা মাইজি দিয়া আরছইন। মাইজি যে সময় হুশ আছিল, ওই সময় দিছইন আমারে। তুই চিন্তা করিস না, তুই চিন্তা করিস না, মাইজির উইল আছে আমার গেছে। আর এই দেশর সলিসিটার লগে আমি বুঝিয়া ইটা মাইজিয়ে বউত আগে উইল করিয়া থইছি আমি। আর জানোস নি, এখন মনে মনে কিতা চিন্তা কররাম, এ কিতার লাগি আমি কামিলর নাম হারাইলাম মাইজির উইলর মাঝে। হে দেখরে নি, না জানি না কি জাত দেখছস নি, আমরা দুইও ভাইরে বাঁশ মারিতো চায়, হ্যাঁ? আর আমি তো যে সময় মাইজির উইল বানাইয়া লইছি, যে সময় মাইজির উইল বানাইয়া লইছি, আমি তো শুয়েবর নামও লেখাইছি, তোর নামও লেখাইছি, ও বইন ফুলেছা ওগুর নামও লেখাইছি। তুমার তাইনর তো লাগে বা, তুমার তাইনর লাগে লোভ আইছে অনে, তুমার ই এক ঘর আমারে মাইজে দিলাইছইন করি। আমরার যদি মায়া কইরা দেইন নানি বা, দেখছো না নি, পাইছো না নি আর কুনু? এরে ভাই, আমরা যদি লোভ আইতো মায়া এক জিনিস। মায়া এক জিনিস। দেখো, আমরা দুইও ভাইয়ে মিলে 20,000 টেকা দিলাম, 20,000 টেকা তোর দিলাম। মায়া অইলো একটা জিনিস, আর তুই 400,000 পাউন্ড। অইলো গিয়া মানে, তুমরা কত অইলো, যে সালাম বাঘ বওয়াইলাম আইয়া, মানে ইগে খাইলি তো নি একলা। হাছা কথা তো, তুই বাবাজির সম্পত্তি তুই একলা খাইতে কেনে? খাইলে তো আমরা ভাই, দুইও ভাইয়ে খাইতাম। ও বইনও মায়া কইরা দিয়া গেছইন ইখান। বাবাজিয়ে কইছইন মাইজিরে, বুলে, "ওইখান আমার ফুরু ফুয়ারে দিস।" ইতা আমি বুঝি না রে। ইতা আমি বুঝি না, বাবাজিয়ে কিতা কইছইন মাইজিরে, আর মাইজিয়ে তোরে কিতা কইছইন, ইতা আমি আর শুয়েবে কুনতা বুঝি না। আমরার কথা অইলো, যদি বেচতে অস, তে বেচলে চাইর বাট করতাম অইবো, চাইর বাট বইনরে এক বাট দিতাম অইবো, শুয়েবে এক বাট, তুই এক বাট, আমি এক বাট। আর যদি চাও যদি ভাড়া দিতায়, তে ভাড়া দিলেও ও যে ভাড়া এগুন আইবো, ওগুন দি আমরা চাইর ভাগ করিয়া নিতে অইলে, নাইলে যদি অ্যাকাউন্টো থইতায়ও, তে ওলা অ্যাকাউন্টো থইমু আমরা, জমা করমু। তো অতদিন কই আছলায় বা দুইও ভাই, অতদিন কই আছলায়? অতদিন কই আছলাম মানে কিতা? হ্যাঁ? তে মাইজিরে কইছলাম ই সময়, এই তুমি বড় অইছে নি তার মানে তুমার ঘরো, ই সময় না করলায়। মাইজুম ভাইসাবে না করলায়। অনে আমার ঘর আমি আনছি। আমি কই না। দেখছো নি ঘর অখান বেচিলিমু। অনে আইছো তুমার বাঘ বই। তুই কইলে তুই রাখতে অখানো, তুই বাথরুম করবে অখানো, অখানে ভাইসাব মেজো ভাই অনো রাখি দিনি, বড় ভাইসাব অনো রাখি দিনি। এর লাগি আমরা রাজি অই গেলাম, যা তুই অখন, তুই না করেন আমরা ফুরু ভাই। আমরা কিতা তোর কথা অমান্য করতাম নি? কিতা মাতে বা? ই সময় তো দিবা মাইজুম ভাইসাব, তুমি আইলায় না, আগে মাইজিরে নিবার লাগি বা। আমি বুঝি না, তুই কিতা মাইজিরে রাখছস? এই, তুই মাইজিরে কিতা নিয়া রাখছস, তো ঘর অখান তোর না, তুই দখল করতে পারি না কিতা? না, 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 মাইজে অনেক খুশি অইয়া আমারে দিছইন ভাই, মানে আমি খুশি অইয়া পাইছি ইখান, বুঝছো নি? তুমরার কথা অইলো অনে, তুমরা সহ্য অর না, মাইজে ইখান আমারে দিলাইছইন। তে তুমরা মাইনা নেও না কেনে বা? আচ্ছা, বাদ দে, আমি আর কুনতা বুঝতাম চাই না। শুয়েব, দেখ, তুই আমার লগে রাজি নি রে ভাই, তুই আমার কথা অইলো, আমি যেটা বুঝি, বাবাজিয়ে যে সম্পত্তি করিয়া গেছইন, আমরা তিনো ভাইয়ে ভাগ পাইতাম, আমার বইনেও পাইতো এক ভাগ। এবলা তুই যেনে আইয়া মাঝখানে দিয়া আইয়া কইবে যেনে তুই একলা এক ঘর লইয়া যাইতে গি, নাইলে বেচিলিতে, তুই ব্যবসা করলিতে, ইতা আমরা অইবার দিতাম নায়। ই যদি ঘর বেচা অয়, আমরা তিনো ভাইয়ে ইকুয়াল বাট নিমু, বইনরেও এক বাট দিমু, যে যারা হকদার আছে তারা পাইতো। আর মাইজির এখন মাথায় কাম করে না, তুই মাইজিরে মাঝখানো টাইনা আনিস না এখন আর। এই তুই এখানো হুনা লাগতো নায়, ঘর ইখান অত সুজা লইতাম না এখানো। ও ভাইসাব। হুনা লাগতো নায়। ই কিতা করে বা? এক মার পেটো করে ভাই, বাড়াইয়া, ই কিতা করে বা বড় ভাই? হে হুনরায় নি, দেখরায় নি তার অবস্থা কিতা অইছে? ও, আমি তো চিন্তা করি ভাই না, কামিল জি লইব করি। আমরা আরো দুইজন কিতা ভাবছিলাম, কিন্তু ঘুমাচ্ছিলাম। একটা যা ব্যবসা আর ওটা তুকাই জন্য তারে একটু রাখবো নে। ও কিতা মাতের এখন, ও হুনছো নি? তুই তোর লগে তো আমি দিনকু মাতলাম বে। কইলাম যেনে ছোট ভাই এগুতা, হে, আমরা দেখি দুইও ভাইয়ে মিললা, হে, কইতে গেলে 24 ঘন্টা একদিন কাম করে, কষ্ট করতা। চিন্তা করো বা, চিন্তা করো, নিজর মাও অখন উল্টি যার বা। আমরা তার বালার লাগি চিন্তা করি, আর অউ দেখো হে কিতা করের, আমরার ঘরেদি গিয়া, ভাইয়াইন্তর ঘরেদি গিয়া। অনে বা, বড় ভাইসাব আর মাইজি ভাইসাব, বালা কথা, তুমরার কথাত গেলাম। মাইজিয়ে আমার ইটা গিফট হিসাবে দিছইন ফুয়ারে বালা পাইয়া। বুঝছো নি কথা? মানে তুমরা ছাড়া ভাগ নিতায়, ভাগ নিলে তুমরা শান্তি নি বা? এই শান্তির ইনো কুনু প্রশ্ন উঠে না, বুঝছো নি? কত অইলো, ইখান মাইজিও করছইন না, করছইন আমরার বাবাজিয়ে। এখন বাবাজি নাই দুনিয়াত, মাইজিরে আমরা মানি, মাইজিও যে সময় সুস্থ আছলা, ই সময় কইছলা যেনে, আমার জামাইর যেটা আছে, আমার তিনো ফুয়ায় পাইবো, আমার ফুড়িও পাইবো হকদার। এখন মাইজির একটু দুর্বল অইগেছইন, তুই চাইরে যেনে দুর্বলটার ওটার ব্যবহার করি দিতে। কিন্তু তুই যুদি আমরার রক্তর ভাই অও, দেখ, তোর ঘরেদি গিয়া আমি শুয়েবর লগে, মাইজমগুর লগে মাতছি ইদিনকু, কইলাম যেনে, হে 24 ঘন্টা একদিন কাম করে কামিলে, তারে এক সিস্টেম করিয়া, এক ব্যবস্থা করিয়া, তারে নু একটা ব্যবসা আমরা দুইও ভাইয়ে খুলিয়া দেইতে নে। তোর ঘরেদি গিয়া আমরা মাতছি। বাবা, তুমরা ই চিন্তা করছো নি তে বুলে মাইজিরে দেনে একলা রাখের, আমরাও ইয়া এনে রাখি দে। মাইজিরে তো একলা রাখো, তুই তো কুনুদিন কইছত না বে, তোর তো কুনু সমস্যা অইছে না, তোর বউয়ে আমি তো কইছি না কুনুদিন, আমি তো মাইজিরে রাখরাম বা, আমি চিন্তা করি দেখছি তুমার ঘরো সমস্যা, এই মাইজুম ভাইসার ঘরো সমস্যা, আচ্ছা আমার ঘরো জাগা আছে, ইনো আমার ঘরো থাকউক্কা, তো সমস্যা নাই। ইটা তো ভাইয়ে ভাইয়ের লাগি করে না নি, ইটা তো বালা কাম করছত তুই। আমি তুমরারে সাতাইছি নি বা, কও চাইন? আমরা তো কইরাম না তুই সাতাইছত করি, এর মানে না মাইজি একটা জিনিস, মাইজি একটা জিনিস খুশি দিলাইছইন আমার নামে, অনে ইটা তুমরা নিবার লাগি উঠিয়া পড়িয়া লাগছো। বালা কথা রে ভাইসাব, তুমরা দিয়া, তুমরা নিতা চাইরায়, দুই ভাই অংশ নিতা চাইরায়, সমস্যা না ভাই, আমি দিমু নে। আচ্ছা, এর লাগি তুই 700 হাজার ঘর তুই একলা নিতে কিনা? আচ্ছা, তোর বিবেকে কিলা কইলো কথা? আমি তো একলা নেওয়াত এমনে আছলাম না বা, মানে আমারে দিছইন গতিকে তো, আমারে গিফট দিছইন। এ মাইজির বে শরীর খারাপ বে, কই না আমরা। তুমরা কইরায় মাইজি দিলাইছইন বেহুশে আমারে, বালা কথা রে ভাইসাব, মাইজি যদি বেহুশে দিয়া থাকইন আমারে, তুমি তাইনর অংশ নেওয়াইয়া যাও, যাও, আমি দিমু নে, যাও। এই অংশর ইনো কুনু প্রশ্ন উঠে না। প্রশ্ন অইলো যেনে, যে সময় বাবাজিয়ে আমরারে যেটা হিকাইয়া গেছইন যেনে, এক ভাইয়ে যুদি একটা আপল থাকে আমরার ঘরো, তে তিনো ভাইয়ে বাইট্টা খাইতাম, বইনরেও দিতাম এক জারা। বুঝছত নি কথাটা? এখন তুই যে কথাগুলো কইরে, ইটা তো আমরার রক্তর মাঝে নাই, এর লাগি আমি একটু থুড়া রাগ কররাম তোর লগে। আচ্ছা, আবার ঠিক আছে, যাও। আমি বুঝতাম পারছি ইটা। আমি তো আসলে ইলা মনো করছি না বুলে, অনে একটা জিনিস দিলাইছইন আমার নামে, আমি তো মনো করছি না যে তুমরা তানরে দেওয়া লাগবো। আসলে চিন্তা করি দেখলাম তো ঠিক আছে, ইটা তো আমরার বাপর খালি সম্পদ, চাইর ঘর যে জাগাত আছে, আমরা চাইর তিন ভাই নিতাম বাইট্টা, নায় নি? এগু ঠিক আছে, আমি বুঝতাম পাররাম, মনে বুঝতাম পাররাম, বাট ইনো আমি অকটার লাগি বা ই চিন্তা করছি না, কেনে আমি তো মনো করছি মাইজিয়ে দিলাইছইন আমারে, আমি তো কই ইটা নরমাল জিনিস, অলাউ রাখিছিলাম। মানে দেখা যায় তুমি তাইন যেটা কইরায়, ইটা বাবাজিয়ে যেহেতু লইছইন, তিনো ভাইর ইখানো হক, তিনো ভাইয়ে পাইতায় সমান সমান, ওটার তো নানি? ওটার তো আমি কইতাম চাইরাম, তোরে বুঝাইতাম চাইরাম। ঠিক আছে। এর বাদে তো বইনগুরে তো আমরা ফালাইতাম পারতাম না। আমরা তো সব সময়, তুইও তো দিয়াইরে, আমি না দিলে তুই আমারে ঠিক আছে ভাইসাব, আমার কথা অইলো নেও, তুমরা অংশ নেও, সমস্যা নাই। মাইজি অনো থাকউক্কা, আমি কইতাম না বুলে তুমরা নিয়া রাখা লাগবো। আমার কথা অইলো তুমরা বুঝিয়া দিও গিয়া। এবার যদি তুমরা খুশিয়ে নেও, মাইজিরে ওই রাখো, রাখো, আর নাইলে আমার কাছে থাকবা আজীবন। এই, আমার কথা অইলো, আমরা সকলে বাইট্টা রাখমুনে, শুয়েবেও রাখবো নে মাইজিরে, আমিও রাখমু নে, তুইও রাখবে নে। আমার কথা অইলো, মাইজি এখন অসুস্থ, আমরা ভাইয়াইন্তে যুদি এখন ও ঘর লইয়া মাতামাতি করি, মাইজি আরো অসুস্থ অইযিবা। বুঝছো নি কথাটা? কিন্তু ইটা মাতার দরকার নাই। তো তুমি তাইন বুঝতা আছলায় বা, মাতটা কে তুললো, আমি তুললাম নি মা? এ কামিল, হুন, অখন মাইজিরে লইয়া কুনু চিন্তা করার দরকার অইতো নায়, তুই চিন্তা করিস না। মাইজিরে ঘরো আমিও আনমু কয়দিন, বড় ভাইসাবে রাখবা নে কয়দিন, তুই বাথরুম একটা বানাইছস, দরকার লাগলে আমরা আর একটা বানাইমু, বড় ভাইসাবে বানাইবা, ইনো কুনু অসুবিধা আছে নি? আমারে অখন ক, অখন মাইজির যে অবস্থা, অখন ইতা মাথাতও যাইস না, মাইজিরে অখন দুকাপটা করে ভাই, আর ইতা করস কেনে রে ভাই, তোরে আমরা যেলা দেখলাম দিও ভাইয়ে, তুমরা তো, তুই তো অলা দেখতে না নি। কত অইলো রে ভাইয়াইন, তুমরা বুঝো, আমি একটা জিনিস কই তুমরারে। তুমার ভুল তো ভাইসাব, মাইজি ভাইসাব, তুমার ভুল তো তুমি স্বীকার করতায় নায়। মাইজিরে তে তুমার ঘরো নিয়া রাখতা পারো না, তুমার ভুল লাগি, কেনে কও না তো ইয়া বুলে। আচ্ছা, অন্য প্রসঙ্গ হয়। আমি যদি ঠিক থাকতে বউ কিতারে? আচ্ছা, অন্য প্রশংসায় যাইও না এখন, আমরা যেটা লইয়া মাতরাম ওটা মাতো। আচ্ছা, মাতিস না তুই, সে মাতিস না, আমি দিলাম তারা হাউক। এই, তুই বেশি মাতস যে সময় কামিল, জানোস নি? আচ্ছা, যাই হোক, বাদ দে, আমার কথা হুন। কত অইলো রে ভাই, তুমরা তিনো ভাইর চউখর দেখা। বাবাজিকে হুট করি একদিন গেলাগি। এখন বাবাজি যে সময় আছলা, আমরা বাবাজিরে গুরুত্ব দিছি না। যতখান দিবার আছিল, চউখর সামনে আছলা রে ভাই, এর লাগি আমরা দিছি না। মরার বাদে আমরা তিনো ভাইয়র তো কান্দলাম, তিনো ভাইয়র তো এক ভাই আরক ভাইরে কইলাম, যদি এখন আমরা ফিল করলাম যে আব্বা আছলা এখন নাই, আমরার লাগি, আমরা এখান করবার আগে আব্বাজি আমরার লাগি করিয়া তো রাখতা। এখন মা এখন বুড়ো অইগেছইন। অউ যদি আমরা যদি ভাইয়াইন্তরে দরবার করি, মাত করি, কথা কাটাকাটি করি, অউ ঘর এখান লইয়া, আম্মায় তো ইতা লইয়া হার্ট অ্যাটাক করিয়া যাইবাগি। আর কথায় আছে নানি, যে সামনে আছে, এ গেলেগি বাদে মর্ম বুঝা যায়। বুঝছো নি কথাটা? আমি চাই না রে ভাইয়াইন, আমরা যে সুখী পরিবার অকল আছি, আমি চাই না রে ভাইয়াইন যেন আমরার গেছ থাকি, তোর গেছ থাকি, কামিলর গেছ থাকি, শুয়েবর গেছ থাকি, আম্মাজি একটা কথা হুনতা, হুইন্না যেন একটা দুঃখ পাইতা। আম্মাজিউ আমরার সবতা বর্তমানে। তে ঘর লইয়া মাতামাতি করার কুনু দরকার পড়ের না। ভবিষ্যতে দেখা যাইবো নে রে ভাই যেটা অয়। আর আমরা যেলা আইরাম, তিনো ভাইয়ে যে ইকুয়াল রাইট করিয়া আইরাম, আমরা অউলাউ থাকতাম, এক ভাইয়ে আরক ভাইরে মায়া করতাম, রেসপেক্ট করতাম, অকটাউ আমি আশা করি তুমরার গেছ থাকি। আর মাইনষর কথা হুইন্যো না, আর ফালাফালি করিও না। আর মাইজিরে আমরা সকলেউ দেখাশুনা করমুনে, সাপ্তাত বাটি বাটি আমার ঘরো নিমুনে, শুয়েবর ঘরো নিবনে, তোর ঘরো নিবনে রে ভাই, বুঝছত নি? আর তুই যে একটা মনো আছলে রে ভাই, ইটা মন থাকি বাদ দিলা বর্তমানে, বুঝছত নি? ঠিক আছে, বড় ভাইসাব, অউ দেউক্কা, আমি আপনার কথা মানি, আপনার কথা আমি এগ্রি কররাম, আমার কুনু সমস্যা নাই, আপনারা বাটিয়া নেউক্কা, কুনু সমস্যা নাই। বাট আপনারাও ইখান বুঝতে অইবা, আপনারা এর আগে কিতা কইরা গেছইন, ইখান আপনারা বুঝতে অইবা, অগুলো আপনারা সংশোধন করতে অইবা। হিতা এক ঘরর লাগি, এক ঘরর লাগি আপনারা আজকে মাততা আইছইন। ঠিক আছে, আমি কইছি আমার নামে দিলাইছইন, সমস্যা নাই, আমি দিমু, আমি না কররাম না, আমি দিমু। বাট আপনারা যা বিগত যে দিন গেছে, আপনারা যেতা কইরা গেছইন, অগুলা আপনারা সংশোধন করতে অইবা। ইখান আপনারা বুঝতে অইবা। রে ভাই, আচ্ছা, ঠিক আছে, আমরা বইয়া ইতা, তিনো ভাই বইয়া ইতা আলোচনা করমুনে। বুঝলেন? মাইন্ডে রাখতে অইবা। না ভাই, না ভাই, না ভাই, আমি তোরে অনুরোধ কররাম রে ভাই। বর্তমানে মাইজির শরীর বালা নাই, আর ইতা লইয়া যেন আমি মাতামাতি বড় ভাই, আমি মাততাম না ভাই সাব। আমি কথা দিলাম, আমি মাততাম না। আপনারা নেইন যেন ইয়া যদি ঘর ইখান বিক্রি অয়, আপনারার অংশ যেতা পড়ে ইয়া নেইন যেন ইয়া করতে ইয়া। কামিল, বুঝছেন? বুঝবে। বাদে ভাই, আচ্ছা, মাইজির খবর কিতা, বালা আছইন নি? মাইজি তো আছইন, শরীর বেশি বালা নাই, বুঝছেন নি? অনো আচ্ছা, সকালে এক চক্কর আইমু নে, মাইজিরে দেখবার লাগি। ঠিক আছে, তাহলে ঠিক আছে, যাও। অনে বাক্কা রাইত অই গেছে, অনে রাখি দেই না কিতা? তো, ওই, তে মা তুই মানে কাইলকু। ও বালা থাকিস রে ভাই। শুয়েব ভাই। ওকে ভাই, রাখি দেই, হ্যাঁ? ওকে ভাই, আসসালামু আলাইকুম। সালাম।